잠깐만요. 명함 한 장 있어요? 그동안 못한 애미 노릇 조금이나마 하는 거야. 나 지금 결이 만나고 오는 길이야. 고수 이름이랑 전화번호 돼! 근데 이 자식 아주 사람 구실 못하게 만들어 놓으려니까. 당신도 아는 사람이야. 누구? 엄수야. 독수리? 야 우범수! 우리 그냥 친구하면 안 될까요? 내겐 이미 마 대표는 여자로 입력 완료되었기 때문에 친구로 수정 불가합니다.